కర్నూలు జిల్లా ఎమ్మెగనూరు మండలం కలుగొట్ల వద్ద వంట నూనెల దుకాణంలో విజిలెన్స్ అధికారులు దాడులు నిర్వహించారు. అనుమతి లేని లేబుల్స్ ను ఆయిల్ క్యాన్లకు వేసి వాటిపై తయారీ తేదీ, ఎక్స్పైరీ తేదీలు లేకుండా ముద్రించడాన్ని గుర్తించారు. సుమారు 5 లక్షల రూపాయల విలువైన యంత్రాలను అధికారులు సీజ్ చేశారు. నాణ్యత కోసం నూనె శాంపిళ్లను పరీక్షకు పంపినట్టు అధికారులు తెలిపారు. పార్వతీపురం జిల్లాలో ఈదురు గాలుల కారణంగా పంటలకు తీవ్ర నష్టం వాటిల్లింది. వీరఘట్టం మండలం కంబర గ్రామంలో చేతికందిన అరటి పంట నేలకూలడంతో రైతులు ఆందోళన వ్యక్తం చేశారు. సుమారు 50 ఎకరాల్లో అరటి పంటకు తీవ్ర నష్టం వాటిల్లింది. గత ఏడాది కూడా ఇలాంటి పరిస్థితి కారణంగా నష్టపోయామని ప్రభుత్వం తమను ఆదుకోవాలంటూ రైతులు కోరుతున్నారు. నేను అరటి చేస్తాను. 2 సంవత్సరాల నుంచి పడిపోతుంది. 2 సంవత్సరాల నుంచి 5-6 లక్షలు లాస్ అయిపోతుంది. మీరు ప్రభుత్వం వారు దయించి మా గురుండి ఏదో చర్య తీసుకొని సహాయం చెయ్యాలని, మాకు తోడు మా తోటి రైతులకు కూడా సహాయం చెయ్యాలని మరి ప్రార్థిస్తున్నాం. అరటి పడిపోయింది, నిరుడు తుఫానికి పడిపోయింది, నిరుడు రాలేదు, ఏడు తుఫానికి పడిపోయింది. ఇదే మీరు మా ఊరిని దయచేసి సరైన చర్యలు తీసుకుని మాకు ఏదో తత్వం సాయం చెయ్యాలా. అదే తోటి రైతులు ఊర్లో ఉన్నారు, వాళ్ళకి కూడా అలాగే చెయ్యాలా. మీరు దాని గురించి చర్యలు తీసుకుని మాకు ఆదుకొని మీరు కొంచెం దయచేయాల.